คนก่อนจะตายควรแนะนำอย่างไร หรือคนป่วยควรแนะนำอย่างไร เฮาก็แนะนำอยู่เรื่อยๆ นั่นแหละ ให้จับลมนะ แนะนำก็ดี คือเขาถามเฮ็ดจั่งใด ยัดเยียดธรรมะเข้าไปโลด ถ้ามันรู้บ่รู้ก็ซ่าง ถ้าพวกเจ้าบ่ย้าน หลายๆ คนที่ว่าพ่อแม่บ่มักธรรมะ เปิดธรรมะให้ฟังแล้วย้านบาป ย้านแต่ผิดใจพ่อแม่ว่าซั่น มันเคยผิดมานานแล้ว ลองเฮ็ดให้มันถูกลองเบิ่งดู มันสิผิดส่ำใดเดี๋ยวนี้นะ เฮ็ดจั่งใดก็ซ่าง คนที่ป่วยอยู่คือกัน ลูกเต้าเหล่าหลาน ผัวเมีย พวกเจ้าซ่อยไผบ่ได้ดอก บัดสุดท้ายแล้ว ความรู้สึกของเจ้าเจ็บปวดแสบร้อน ในความรู้สึกภายใน ภายในคือใจของเจ้าเองอะ มีผู้ใดไปรับรู้ได้ดอก เจ้าสิรับหรือบ่รับก็เรื่องของเจ้า นั่นแหละ บอกเขาโลด ผู้อันดูแลคนป่วยนั่น รับหรือบ่รับก็ซ่าง เรื่องของเจ้า เขาบ่ได้ปวดนำเจ้าเด้อ เฮ็ดบ่เฮ็ดก็ซ่างโลด เว้าโลด อย่าไปย้านบาปแหม ถ้าบ่อยากกลับมาเกิดอีก บ่ต้องไปสนก็ได้ อยู่ในลมหายใจเจ้าของโลด บอกเคิ่งหนึ่ง บอกแบบบ่ต้องไปใส่ใจก็ได้ เฮ็ดบ่เฮ็ดก็ตาม มันเป็นเรื่องของข่อยโลด เว้าโลด บางคนมันยาสาไถมันหลายเด้ ผู้เป็นพ่อเป็นแม่ก็เลยเอาแต่ใจ เอาเซาะความนั้นความนี้ อยากให้เขามานั่นน่ะ มันบ่บาปดอก กันพวกมันยาสาไถ มันเป็นความบริสุทธิ์ ถ้าพ่อแม่บริสุทธิ์หวังดีกับลูกจริงๆ ลูกไปเฮ็ดใส่นี่ แน่นอนบาป อันนี้บาปแน่ แต่ถ้าพ่อแม่มีมารยา อยากให้เขามารับความเจ็บปวดร้อนหนาวให้ได้ แล้วก็เว้ากะแนะกะแหนความนั้น มันบ่บาปดอก คือว่ามาเรื่อยๆ นั่นแหละ แต่ถ้าอยากสิ้นจากทั้งปวง อยู่ในลมหายใจเจ้าของโลด ไผก็ดี มันต้องเป็นแบบนั้นเด้ บ่เป็นแบบนั้นก็ผ่านบ่ได้ ไปบ่ได้ นั่นแหละ ถ้าบ่อยากเกิดมาพบพลัดพรากจากทั้งที่ยังรักอยู่เนี่ย กลับเข้ามารักตัวเอง รักลมหายใจตัวเอง อยู่ในลมหายใจโลด ไผก็ดี ฝึกจนคล่องจนชินจนชำนาญ ยืนเดินนอนนั่ง ได้เบิดทุกกิริยาอาการ ฝึกไปฝึกมามันเป็นเอาเองดอก เวลาคุยมันก็คุยไป เวลามันบ่คุยกับไผมันก็หันเข้าลมเอาเองเด้ เฮาบ่ได้เฮ็ดซุได้ซ้ำไป เฮ็ดไปเฮ็ดมานั่นน่ะ แต่ทีแรกเฮาก็กำกับก่อน มีสติกำกับมันก่อน บังคับมันก่อน บังคับรู้ลมเข้ารู้ลมออก เฮ็ดไปเฮ็ดมา มาไป ชินเข้าชินเข้า คำว่าชินนี่มันธรรมดาเด้ เซาเว้าปั๊บ หายใจปั๊บเอาเองโลด กินข้าวอยู่ก็ซ่าง ฮู้คือเก่า นั่นแหละ ไม่ว่าให้ฝึกทำบ่อยทำมาก ทำจนชินเอง ความหลุดพ้นสองอย่าง เจโตวิมุตติ กับปัญญาวิมุตติ อันนี้เป็นแค่ชื่อมันซื่อๆ ดอก พวกเฮาบ่ต้องมีหยังมาก แค่ปฐมฌาน เป็นผู้มีสติรู้อยู่ หายใจเข้าหายใจออก เห็นนั่นเห็นนี่